지렁이는 일반적으로 땅 속에서 살아가는 생물로 땅을 비옥하게 만드는 중요한 역할을 합니다. 그러나 그 외형적인 특징 때문에 사람들에게는 불쾌하고 혐오감을 줄 수 있는 존재로 인식되기도 합니다. 이러한 이중적인 특성 때문에 지렁이 꿈은 다양한 상징적 의미를 담고 있습니다. 꿈 속의 지렁이는 꿈을 꾸는 사람의 감정, 건강 상황에 따라 해석이 달라질 수 있습니다. 이번 영상에서는 지렁이 꿈을 꾸는 이유와 다양한 꿈의 몽, 그리고 실제 사례를 통해 지렁이 꿈의 의미를 깊이 있게 알아보겠습니다. 지렁이 꿈은 다양한 상황에서 나타날 수 있으며, 지렁이의 행동, 색상, 꿈 속에서의 감정에 따라 그 해석이 달라질 수 있습니다. 지렁이는 땅 속에서 유기물을 분해하고 토양을 비옥하게 만드는 역할을 하기 때문에 긍정적인 의미를 가질 수 있지만, 동시에 꿈 속에서 혐오감이나 불쾌감을 유발할 수 있습니다. 아래는 지렁이 꿈의 주요 상징과 해석입니다. 지렁이를 보는 꿈은 개인의 내면에 있는 감정적 불안이나 억압된 감정을 상징할 수 있습니다. 이는 꿈을 꾸는 사람이 직면하지 못하고 있는 감정이나 문제가 있음을 나타낼 수 있습니다. 특히 꿈에서 지렁이가 불쾌하거나 혐오감을 준다면, 이는 자신이 해결하지 못한 문제나 부담스러운 상황을 직시하고 있지 않음을 나타낼 수 있습니다. 지렁이를 잡는 꿈은 자신의 내면의 문제를 직면하고 해결하려는 의지를 상징합니다. 이 꿈은 개인이 어려운 문제나 감정을 해결하기 위해 노력하고 있음을 나타내며, 현재 상황에서 문제 해결에 대한 진전이 있을 것임을 시사할 수 있습니다. 지렁이를 잡는다는 것은 자신의 감정적 문제를 통제하려는 노력의 일환으로 해석될 수 있습니다. 지렁이를 밟는 꿈은 무의식적으로 타인에게 상처를 주거나 자신의 감정을 억압하고 있음을 나타낼 수 있습니다. 이는 자신이 의도치 않게 누군가에게 피해를 줄 수 있는 상황이나 행동을 하고 있음을 경고하는 의미로 해석될 수 있습니다. 또한 자신의 감정을 무시하고 억누르고 있는 상태를 나타낼 수 있어, 이러한 행동이 자신의 정신적, 감정적 건강에 해로울 수 있음을 시사합니다. 지렁이가 몸에 붙는 꿈은 불쾌한 감정이나 부정적인 상황이 자신에게 영향을 미치고 있음을 나타냅니다. 이는 직장, 가정, 인간관계 등에서 불편함이나 스트레스를 경험하고 있음을 반영할 수 있습니다. 특히 지렁이가 피부에 달라붙어 떼어낼 수 없는 상황이라면, 이는 현재의 문제가 쉽게 해결되지 않고 지속적으로 자신의 삶에 영향을 미치고 있음을 상징할 수 있습니다. 지렁이가 몸에서 나오는 꿈은 자신의 내면에 억눌린 감정이나 문제들이 표출되고 있음을 나타냅니다. 이는 오랫동안 숨겨왔던 감정이 드러나기 시작하거나, 직면하지 못했던 문제가 표면으로 올라오고 있음을 의미할 수 있습니다. 이러한 꿈은 감정적 해방과 더불어내면의 치유가 필요한 시점임을 시사할 수 있습니다. 지렁이가 많이 나오는 꿈은 일상에서 겪고 있는 불안감이나 불쾌한 상황이 지속되고 있음을 상징합니다. 이는 스트레스가 많거나 해결되지 않은 문제가 쌓여서 감정적으로 과부하가 걸린 상태를 나타낼 수 있습니다. 지렁이가 많다는 것은 자신의 감정이나 문제가 복잡하게 얽혀있고, 그것을 해결하기가 쉽지 않음을 보여줍니다. 죽은 지렁이 꿈은 부정적인 감정이나 문제가 해결되었음을 상징합니다. 이는 현재의 어려움이나 불안감이 곧 끝날 것임을 예고하는 긍정적인 꿈일 수 있습니다. 죽은 지렁이는 과거의 문제나 억압된 감정이 더 이상 나에게 영향을 미치지 않음을 나타내며 새로운 시작을 암시할 수 있습니다. 지렁이 꿈은 종종 억눌린 감정이나 해결되지 않은 문제가 있음을 상징합니다. 이 꿈은 무의식 속에 감춰진 감정이 표출되는 방식으로 나타나며, 자신이 직면하지 못한 감정적 문제를 드러내는 역할을 합니다. 지렁이는 땅 속에서 유기물을 분해하여 땅을 비옥하게 만들듯이, 꿈 속에서 지렁이는 감정을 정화하고 치유하려는 내면의 움직임을 나타낼 수 있습니다. 지렁이는 종종 불쾌한 감정을 불러일으키기 때문에, 지렁이 꿈은 스트레스와 불안감을 반영할 수 있습니다. 이는 일상에서 겪고 있는 스트레스나 부담스러운 상황이 꿈 속에서 지렁이의 형태로 나타나는 경우가 많습니다. 지렁이 꿈은 감정적인 스트레스가 쌓였을 때 자주 나타나며, 자신이 현재 상황에서 느끼는 불안과 불편함을 상징할 수 있습니다. 지렁이는 토양을 비옥하게 만들고, 땅의 건강을 유지하는 중요한 역할을 합니다. 이러한 특성 때문에 지렁이 꿈은 자신을 개선하고 내면의 성장을 도모할 필요성을 시사할 수 있습니다. 이는 자기 개선과 치유를 위한 신호일 수 있으며, 자신의 삶에서 불필요한 것을 제거하고 건강한 상태로 되돌아가려는 노력을 나타낼 수 있습니다. 지렁이는 땅 속에서 유기물을 분해하며 새로운 생명을 탄생시키는 역할을 합니다. 이러한 특성은 감정적 정화와 재생을 상징할 수 있습니다. 지렁이 꿈은 개인이 감정적 정화를 필요로 하고 있음을 나타낼 수 있으며, 내면의 치유가 필요한 시점임을 암시합니다. 감정적 정화는 억눌린 감정을 해소하고, 새로운 시작을 준비하기 위한 중요한 과정이 될 수 있습니다. 살해 1 지렁이를 보고 혐오감을 느낀 꿈 한 여성이 직장 내 갈등으로 인해 심리적으로 불편한 상황에 처해 있었습니다. 그녀는 꿈에서 지렁이가 바닥을 기어다니는 것을 보았고, 혐오감을 느꼈습니다. 이는 그녀가 직장에서 느끼는 불쾌한 감정과 갈등을 반영한 꿈이었습니다. 지렁이는 직장 내에서 경험하고 있는 스트레스와 불안을 상징하며, 그녀는 이 꿈을 계기로 갈등을 해결하기 위해 상사와의 대화를 시도하게 되었습니다. 살해 2 지렁이를 손으로 잡는 꿈 한 남성은 최근 자신의 감정에 솔직하지 못한 채 억누르고 있던 시기에 지렁이를 손으로 잡는 꿈을 꾸었습니다. 그는 꿈에서 지렁이를 잡으면서 불쾌했지만, 동시에 그것을 떼어내려고 하지 않았습니다. 이 꿈은 그가 억눌린 감정을 인정하고, 그것을 직면하려는 노력을 하고 있음을 상징했습니다. 그는 이 꿈을 통해 자신의 감정에 솔직해질 필요가 있음을 깨닫고, 친구들과의 대화를 통해 감정을 나누기 시작했습니다. 살해 산몸에 지렁이가 붙는 꿈 한 청년은 대인관계에서 지속적인 스트레스를 받고 있던 중, 지렁이가 자신의 몸에 붙는 꿈을 꾸었습니다. 꿈 속에서 지렁이는 떼어내기 어려울 정도로 단단히 붙어 있었고, 그는 극도의 불쾌감을 느꼈습니다. 이 꿈은 그가 현재 인간관계에서 느끼는 불안과 스트레스가 무의식에 강하게 남아있음을 나타냈습니다. 이 꿈을 통해 그는 자신의 대인관계 문제를 해결하기 위해 상담을 받기로 결심하게 되었습니다. 지렁이 꿈은 개인의 내면에 숨겨진 감정, 스트레스, 그리고 억압된 문제들을 상징합니다. 이러한 꿈은 종종 감정적 정화와 치유의 필요성을 강조하며, 자신에게 숨겨진 문제를 직시하고 해결하려는 의지를 나타낼 수 있습니다. 지렁이 꿈을 꾸었다면 자신의 감정을 솔직하게 마주하고, 내면의 치유와 개선을 위한 노력을 기울이는 것이 중요합니다. 지렁이 꿈은 우리에게 내면의 감정적 상태를 돌아보게 하고, 문제를 해결하기 위한 기회를 제공합니다. 감정적 억압이나 불안이 있을 때 지렁이 꿈이 자주 나타날 수 있으며, 이 꿈을 계기로 자신의 감정을 해소하고, 더 나은 방향으로 나아갈 수 있도록 노력하는 것이 필요합니다. 지렁이 꿈을 긍정적인 변화의 신호로 받아들이고, 이를 통해 더 나은 자신을 만들어 나가길 바랍니다. 그릇 안에 지렁이가 가득한 꿈 돈이나 재물이 들어오게 되거나 행제를 하게 된다. 긴 지렁이 꿈 재물운이 상승하고 투자를 통해 많은 이익을 얻게 된다. 꿈의 지렁이 몸이 끊어졌어요. 불편한 관계에 있던 사람이나 감기와 같은 질병이 떨어질 것입니다. 몸에서 지렁이가 나오는 꿈 아프거나 지병이 있는 사람은 건강을 회복하게 된다. 여러 마리의 지렁이를 본 꿈 가까운 사람이나 믿었던 사람에게 사기나 배신을 당하게 됨. 여성의 음모 속에서 지렁이 같은 벌레가 나오는 꿈 오랫동안 앓던 질병이 깨끗이 낫게 된다. 상쾌는 회복된다. 음식에 지렁이가 있는 꿈 지렁이를 먹으면 좋지 않은 일이 생긴다. 입에서 지렁이가 나오는 꿈 어려웠던 상황을 극복하고 마음이 안정된다. 평소에 가지고 있던 문제나 근심, 질병이 낫게 된다. 장롱 속에서 지렁이가 나오는 꿈 뜻밖의 목돈이 생기거나 행제를 하게 되어 재물을 얻는다. 지렁이 몸이 끊어진 꿈 불편한 관계에 있던 사람이나 감기와 같은 질병이 떨어져 나감 지렁이 미끼로 낚시를 하는 꿈 자신의 노력에 대한 보상을 받게 된다. 승진을 하거나 일한 일에 대한 인정과 평가를 받게 된다. 지렁이가 가득한 꿈 큰 재물을 얻게 된다. 행제를 하게 되어 많은 재물을 얻는다. 지렁이가 땅 속에서 나오는 꿈 진행하고 있는 사업이나 준비하고 있는 사업이 성공하여 번창하고 많은 재물을 얻는다. 지렁이가 뱀처럼 길게 늘어나는 꿈 땅이나 건물 등 부동산에 관련된 이득이나 기쁨을 얻게 된다. 지렁이가 뱀처럼 길어지는 꿈 땅을 사면 큰 이익을 얻는다. 이미 사놓은 땅은 값이 높이 뛴다. 지렁이가 숲을 속으로 들어가 사라져 버리는 꿈 집안에 큰 사고나 파탄 등 손실과 말썽의 장애가 생겨 근심과 고난을 겪게 된다. 지렁이가 풀숲으로 숨는 꿈 밤잠이 오지 않을 정도의 큰 근심이 생긴다. 그 쇼크로 병을 얻어 이중으로 고생한다. 지렁이들이 서로 엉켜있는 꿈 하고 있는 일에 문제가 생겨 스트레스나 마음고생을 하게 된다. 지렁이를 먹는 꿈 큰 재물을 얻게 된다. 뜻하지 않은 행제를 하여 대단히 많은 재물을 얻게 된다. 지렁이를 보는 꿈 점차 가업이 풍성해지고 재물이 늘어나는 기쁨과 의심 및 명예의 발전이 얻어지된다. 지렁이를 잡는 꿈 그동안의 고생을 보상받게 되며 많은 재물이 들어오게 된다. 지렁이를 죽이는 꿈 노력에 비해 선거 없이 끝이 나거나 근심, 걱정거리, 스트레스가 늘어난다. 지렁이의 몸이 끊어지는 꿈 평소에 질병이 있다면 병이 원쾌되고 후전된다. 서로 불편한 관계에 있던 사람과 관계가 좋아진다. 큰 지렁이 꿈 하고자 하는 일들이 순조롭게 풀리된다. 건강한 딸을 임신하게 된다. 통통한 지렁이를 본 꿈 뚱뚱한 지렁이를 본 꿈 큰 재물을 얻게 된다. 특히 부동산에 투자하여 큰 이익을 보게 된다. 하늘에서 지렁이가 떨어지는 꿈 자연재해처럼 갑작스러운 불행한 일을 겪게 된다. 교통사고 조심 하얀 지렁이 꿈 흰 지렁이 꿈 세상을 이끌어 걸 훌륭한 자녀가 태어나는 태몸이다.